기침은 발생 기간을 통해 급성, 아급성, 만성 기침으로 나눕니다. 안녕하세요. 그린몰리원 내과 기신영입니다. 대개 이러신 분들의 시작은 단순한 감기로 시작되는 경우가 많습니다. 물론 역류성 식도염이나 또는 기관지 천식, 아주 다양한 기침의 원인들이 있지만 단순히 감기의 연장선상으로 생각하셔서 기침을 계속할 때 그냥 기침을 조절하는 진해제만 드시면서 그냥 집에서 계시는 경우들이 굉장히 많습니다. 기침은 발생 기간을 통해 급성, 아급성, 만성 기침으로 나눕니다. 먼저 3주 미만의 기침을 급성 기침, 3주에서 8주 사이의 기침을 아급성 기침, 8주 이상을 만성 기침이라고 합니다. 급성 기침은 대개 급성 호흡기 바이러스 감염인 경우가 많고 3주 이상의 기침은 감염 후의 후유증으로서의 기침, 또 세균성 폐렴 등의 폐합병증과 같은 다른 호흡기 감염을 생각해야만 합니다. 기관과 객담의 상태, 기침의 유발 요인, 기타 동반 증세에 따라 검사를 고려합니다. 급성과 아급성 기침이라고 판단할 때는 먼저 호흡기 감염 여부나 후유증 여부를 확인하여 원인 치료를 합니다. 8주 이상의 만성 기침은 기관지 천식, 호상구성 기관지염, 위식도 역류질환, 상기도 기침 증후군, 또 약물에 의한 기침, 그리고 폐암 같은 폐종양이나 신부전 등이 원인이 될 수 있으므로 감별을 위한 검사가 필요합니다. 객담, 즉 가래의 상태도 매우 중요합니다. 가래 색깔에 따라 폐렴균을 유추할 수 있는 경우도 있습니다. 의사에게 꼭 가래 색깔을 이야기해 주는 것이 매우 중요합니다. 또한 기침이 언제 주로 발생하고 찬 공기에 노출되거나 또는 누울 때, 식사할 때 등의 기침의 양상이 변하기 때문에 기침의 원인에 따라 추측할 수 있고 그에 따른 검사를 진행하기도 합니다. 기침을 오래 하다 보면 기침 시 심한 힘을 주게 되기 때문에 간혹 늑골의 골절, 기흉 또는 기침 시 구강 내 압력 증가에 따른 뇌의 자극으로 어지럼증이나 또는 심하면 실신을 해서 병원에 오시는 경우도 있습니다. 또한 가장 무서운 것은 견딜 수 있는 기침이라고 하면서 방치하다가 나중에 늦게서야 폐암이 진행돼서 병원에 오시는 경우가 있습니다. 이런 경우 매우 참 안타까운 경우인데 항상 기침이 오래될 때는 주의를 기울이고 꼭 의사에게 가셔서 그 증세를 잘 말씀하시는 게 중요하다고 생각합니다. 예, 겨울철이기 때문에 특히 호흡기 질환 환자분들을 많이 보게 됩니다. 또 호흡기 바이러스나 또는 세균성 호흡기 감염으로 인해서 저희 병원에는 주로 오랫동안 고생하시고 오시는 분들이 많은데 겨울철 이제 추운 공기를 많이 접하는 이제 시기가 되었습니다. 그래서 특히 이제 독감 등이나 또는 코로나 바이러스 감염 등에 의해서 후유증으로 기침이나 또는 기타 폐합병증을 오래 앓고 오시는 경우를 많이 보게 됩니다. 특히 저희 병원 같은 경우는 타 병원에서 오랫동안 기침을 앓고 오시다가 해결이 안 돼서 오는 경우의 분들을 많이 보게 되는데 어찌됐건 여러분들이 기침이 한 2주 이상 지속된다 할 때는 감기가 지속이 되는구나 라고 생각하지 마시고 꼭 다른 질환들을 생각해서 호흡기를 볼 수 있는 의사들을 찾아서 보다 더 정확하고 세심하게 검사를 받고 치료받으시기를 권유드립니다. 그린몰리원 내과 기신영이었습니다. 감사합니다.